대단합니다. 들어오신 지 얼마 안 되신 것 같은데 이렇게 잘하시네요. 하여튼 끼가 있는 분은 좀 다르죠. 예. 색소폰을 이렇게 하는데도 얼마나 끼가 있느냐, 얼마나 열심히 하느냐, 그런 데에 따라서 빨리 늘고 늦게 늘고 그런 것도 있습니다. 자, 다음번에는 좀 분위기를 좀 바꾸어가지고 이분은 대학가요제도 나갔습니다. 입상은 모르겠습니다만 일단 대학가요제에 여러 번 출전했습니다. 그런 끼가 있습니다. 여러분들 저 망천시장 가시면은 김광석 글 있지요.